ఆనాడు ఆత్రం సక్కు గారు కూడా కేవలము మాజీ ఎమ్మెల్యేగా రావడం జరిగింది, ఇవాళ ఎమ్మెల్యేగా రావడం జరిగింది. అంటే మాకు దారి చూపిన పోరాటం చేయమని దారి చూపిన శంభు గారి పోరాటంతో మేము ఇంతలో ఎదగడం జరిగింది. కాబట్టి శంభు గారిని మనం ఎప్పుడైనాడు కూడా మర్చిపోవద్దని కూడా ఈ సందర్భంగా నేను మిమ్మల్ని అందరినీ విజ్ఞప్తి చేయడం జరుగుతుంది. నిజంగానే పోయినసారి అనేక మంది అధికారులు రావడం జరిగింది, ఉద్యోగాలు ఇస్తామని చెప్పడం జరిగింది, ఆదుకుంటామని చెప్పడం జరిగింది, మాటలు చెప్పి వెళ్ళిపోవడం జరిగింది, కానీ పని మాత్రం జరగలేదు. అప్పటి పరిస్థితిలో తీవ్రమైన పోరాటం ఉండే కాబట్టి ఆ పోరాటానికి భయపడే ఉద్యోగం ఇస్తామని చెప్పడం జరిగింది. ఒకవేళ ఉద్యమమే స్ట్రాంగ్గా ఉంటే తప్పనిసరిగా శంభు గారి కుటుంబానికి ఉద్యోగం వచ్చేది, వాళ్ళ కుటుంబానికి కూడా ఆర్థిక సహాయం చేసేది. కానీ ఎన్నికలు రావడం వలన ఈ ఉద్యమం ఆగిపోవడం జరిగింది. మొదలేమో మేము ఎమ్మెల్యేగా పోటీ చేసి ఎమ్మెల్యే కోసం ఆనాడు కోడ్ రావడం జరిగింది, తర్వాత ఎంపీగా కోడ్ రావడం జరిగింది, తర్వాత జడ్పీటీసీ ఎంపీటీలకు రావడం జరిగింది, సర్పంచ్లకు రావడం జరిగింది. ఈ విధంగా కొనసాగడం వల్ల మన ఉద్యమం వెనుకబడింది. కానీ తప్పనిసరిగా ప్రభుత్వాన్ని మేము అల్టిమేట్ ఇవ్వడం జరిగింది. మొన్ననే కాగజ్ నగర్ సోనరావు కూడా కులములందరినీ కూడా ఒక హాస్టల్లో తెచ్చి పాడేసినారు. కాబట్టి ఒకవేళ వీళ్ళను ఆదుకోకపోతే 27 తర్వాత తుడుం మోగుతుందని కూడా హెచ్చరించడం జరిగింది. కాబట్టి సోయం బాబురావు కానీ ఆత్రం సక్కు కానీ ఏనాడు ఆదివాసులకు పోరాటం చేయడానికి వెనుకకు రారు. ఎందుకంటే మాకు పోరాటం చేయడానికి స్ఫూర్తి చూపెట్టిన శంభు గారు. కాబట్టి ఎట్టి పరిస్థితులు ఆయన ఆశయాలు ఏవైతున్నాయో ఆ ఆశయాలు అయ్యే వరకు సోయం బాబురావు ఆత్రం సక్కు ఇద్దరం పోరాటం చేస్తూనే ఉంటాం. కాబట్టి మీరందరూ కూడా మమ్మల్ని నమ్మి ఇద్దరిని కూడా మీరు ఆ ఆదివాసులలో నాయకులను గెలిపిస్తే మాకేదో అవుతుందన్న ఉద్దేశంతో గెలిపించినారు. కాబట్టి మీరు ఏదైతే కోరుకున్నారో దాన్ని పూర్తి చేయడానికి ప్రయత్నం చేస్తాం. ఇవాళ సోయం బాబురావుకు 52 కేసులు ఉన్నాయి, ఆత్రం సక్కుకు 50 కేసులు ఉన్నాయి, బొజ్జు గారికి 25 కేసులు ఉన్నాయి, సంజీవ్ గారికి 16-17 ఉన్నాయి, అదేవిధంగా పుడక బాబురావు మీద ఉన్నాయి, గోడం నగేష్ మీద ఉన్నాయి, కొడప నగేష్ మీద ఉన్నాయి. అదేవిధంగా అనేక మంది ఏదైతే పోరాటం చేసే నాయకులు ఉన్నారో వాళ్ళందరి దగ్గర అందరికీ కేసులు పెట్టడం జరిగింది. ఇవాళ భుజంగరావు గారు ఉన్నారు, ఆయన అయితే అనేక సార్లు మన సుగుణబాయిని భుజంగరావు గారిని అనేక సార్లు డిపార్ట్మెంట్ వేధించడం జరిగింది. కాబట్టి మిత్రులందరికీ నేను ఒకటే కోరేది, మీరు పోరాటం చేస్తేనే ప్రభుత్వాలు భయపడతాయి, లేకుంటే భయపడాయి. ఇవాళ కేసీఆర్కు సోయం బాబురావు అంటేనే రాత్రి లేస్తే కూడా కనబడతాడు. ఎందుకు కనబడతాడంటే ఆదివాసులను అడవి నుంచి దూరం చేయడానికి ప్రయత్నం చేస్తున్నాడు. కాబట్టి నేను ప్రధానమంత్రికి చెప్పడం జరిగింది, అదేవిధంగా మన ట్రైబల్ మినిస్టరు అర్జున్ ముండా అతనికి నేను వివరణ ఇవ్వడం జరిగింది. ఆయన స్ట్రాంగ్గా రాయడం జరిగింది. ఇవాళ ఢిల్లీ నుంచి ఫారెస్ట్ అధికారులందరికీ కూడా నోటీసులు రావడం జరిగింది. అరే ఏం చేద్దాం, ఎట్లా చేద్దాం, ఇది సోయం బాబురావుకి గెలిచి ఇదంతా పరిశాన్ చేస్తాడు అనేది వాళ్ళు ఇబ్బందిలో ఉన్నారు. మళ్ళా నిన్న మన ఆదివాసులలో మొట్టమొదటి గవర్నర్ ఉయికే అనసూయ గారు మన ట్రైబల్ ఏదైతే నేషనల్ కమిషనర్ వైస్ ప్రెసిడెంట్ గారు చైర్మన్ లేకుండే నందకుమార్ సాయి కాబట్టి నిన్న మళ్ళా కూడా వాళ్ళకు పవర్ ఉన్నది. ఆదివాసులకు ఏమైనా చేయాలంటే నేషనల్ కమిషన్ వైస్ ప్రెసిడెంట్ చైర్మన్ అన్న వాళ్ళు సుప్రీంకోర్టుకి ఎంతైతే పవర్ ఉంటుందో అంత పవర్ ఉంటుంది. కాబట్టి రేపో ఎల్లుండి మళ్ళీ ఒక ఉత్తరం వస్తుంది, అప్పుడు కేసీఆర్ అరే ఈ పోరగాడు మళ్ళీ పరిశాన్ చేస్తాడు అనేది చేస్తారు. కాబట్టి అందుకోసమే ఇవాళ నిన్న అంతకుముందు ఏమన్నాడు, ఆదివాసులకు ఏం జాగా ఇచ్చుడు లేదు, అడవి నుంచి దూరం కొట్టుడే అని చెప్పిండు. కానీ నిన్న మొన్న మళ్ళీ గుర్తొచ్చింది. ఎందుకు గుర్తొచ్చిందంటే ఆడ ఒక ప్రధానమంత్రి నరేంద్ర మోదీ ఉన్నాడు, ఆదిలాబాద్ జిల్లాలో ఒక సోయం బాబురావు ఉన్నాడు, ఆత్రం సక్కు ఉన్నారు. వీళ్ళంతా మళ్ళీ పోరాటం చేస్తే ఇంటర్నెట్లు బంద్ అవుతాయి, పోలీసులకు పని కలుగుతుంది, గవర్నమెంట్ కూడా పని కలుగుతుంది. కాబట్టి లేదు, దీన్ని డైవర్ట్ చేయడానికి భయపడి ఇవాళ
మళ్ళీ లేదు లేదు 5 అంటున్నాడు. 5 కాదు, మేమే రాజులవి దేశంలో, మాకు నువ్వేంది ఇచ్చేది, మేమే నీకు ఈ జాగా ఇస్తాం. మాకు ఆల్రెడీ స్వాతంత్రం వచ్చినప్పుడే మాకు 5వ షెడ్యూల్ ఇవ్వడం జరిగింది. ఈ 5వ షెడ్యూల్లో ముఖ్యమంత్రి కాదు కదా, ప్రధానమంత్రి కూడా రావడానికి వీల్లేదు. నువ్వు మాకు ఇచ్చేదేమి? కాబట్టి ఆదివాసులు ఎవ్వరు భయపడవలసిన అవసరం లేదు. ఏది ఏమైనా సక్కు గారు అసెంబ్లీలో మాట్లాడతాడు, నేను ఢిల్లీలో మాట్లాడతా. ఇవాళ ఎట్టి పరిస్థితులు కూడా మీరందరూ కోరుకున్నది ఏదైతే ఉన్నదో అది తప్పనిసరిగా నెరవేర్చే వరకు స్వయం బాబురావు పోరాటం చేస్తారని కూడా ఈ సందర్భంగా మీకు తెలియజేయడం జరుగుతుంది. కాబట్టి ఎవరు కూడా దాదాలు ఒక్కడే, ఒకవేళ పారేసులు వస్తే అడ్డం పడండి, లేకుంటే తన్నుడు కూడా చేయండి, ఏం కాదు. లేకుంటే కష్టమవుతుంది, మన జాతి బతుకుడు కష్టమవుతుంది, మన జాతిని అనగదొక్కడానికే ప్రయత్నం చేస్తాను కేసీఆర్. కాబట్టి ఎట్టి పరిస్థితుల్లో కూడా మీరు భయపడొద్దని కూడా నేను రేపటి నుంచి ఎక్కడన్నా కానీ చెట్లు పెడితే అవి పీకి పడేయండి, ఎవరు ఏం చేస్తారో నేను చూస్తా. కాబట్టి మీరు భయపడితే ఇవాళ కొలంగూడను చేసినారు, రేపు అన్ని గూడెలలో కూడా పోలీసుల డిపార్ట్మెంట్ తోటి అందరినీ మిమ్మల్ని తెచ్చి ఆదిలాబాదు నిర్మలో లేకుంటే ఢిల్లీ తీసుకుపోయి పెడతారు. మీ బతుకులు ఆగమవుతాయి. కాబట్టి మీరు తిరగబడమే కరెక్టు, తిరగబడితేనే ప్రభుత్వాలు భయపడతాయి. కాబట్టి లేకుంటే భయపడే. కాబట్టి ఎట్టి పరిస్థితుల్లో కూడా మీరు భయపడద్దని కూడా ఈ సందర్భంగా మీకు విజ్ఞప్తి చేసి చెప్తున్నాను. తుడుందెబ్బ కార్యకర్తలందరికీ కూడా నేను విజ్ఞప్తి చేస్తున్నాను, మీరందరూ కూడా అలర్ట్గా ఉండాలా. ఆదివాసీ ప్రజల కోసం మీరు పోరాటం చేయడానికి ముందుకు రావాలా. పోరాటం చేస్తే పోయేది ఏమీ లేదు, తప్పనిసరిగా పేరేస్తుంది. శంభు గారు ఇవాళ పోరాటం చేస్తేనే మనం అందరం ఇందులో వచ్చిన ప్రేమతోటి, లేకుంటే రాకపోతుంటాం. కాబట్టి పోరాటంతో ఏదన్నా సాధించగలుగుతాం, ఏదన్నా కాగలుగుతాం. కాబట్టి ఎట్టి పరిస్థితుల్లో కూడా మీరందరూ పోరాటం చేయడానికి సిద్ధం కావాలా. మేము ఇప్పుడు అన్ని తుడుందెబ్బలో ఉన్నట్టు మాట్లాడితే కుదరదు. కాబట్టి ఒక ఎమ్మెల్యేగా చూసుకొని కూడా నేను మాట్లాడాల్సిన అవసరం ఉన్నది. కాబట్టి దాన్ని పట్టుకొని నేను మాట్లాడుతున్నా. కాబట్టి ఇవాళ ఆత్రం సక్కు ఎమ్మెల్యే గారు చెప్పిండ్రు, తుడుందెబ్బ తరపున తప్పనిసరిగా విగ్రహం ఇస్తామని కూడా ఇద్దరం మాట్లాడుకున్నాం. ఆత్రం సక్కు గారు మేము ఇప్పుడే ఈ వేదిక మీదనే మరి ఆ విగ్రహం 60,000 అవుతుంది అన్నారు. ఇవాళ ఇప్పుడే ఇద్దరం కలిసి 50,000 కూడా మేము ఇవ్వడం జరుగుతుందని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. ఎందుకంటే హైదరాబాద్ మీటింగ్ జరిగితే ఒక కుమ్రం సోనిరావు చనిపోవడం జరిగింది. వాడిని ఎవ్వరు చూడలే. అప్పుడున్న కోలక్ష్మి చూడలే, అప్పుడున్న గోగడం నగేష్ చూడలే. కానీ స్వయం బాబురావు స్వయంగా ఆ కుమ్రం సోనిరావు ఎవరైతే వాంకడి మండలి ఉన్నాడో ఆయనకు ₹1,00,000 ఇవ్వడం జరిగింది. అంటే పైసలు సంపాదించుడే కాదు, ఆదివాసులు ఆదుకునే ధైర్యం కూడా కావాలా. ఆ విధంగా ఆదివాసులను శ్రీనివాస్ అన్నట్టుగా మీరు తప్పనిసరిగా ముందుకు ఎదగాల. మనం చినిగిపోయిన బట్టలు దొరకద్దు, మస్తు కడక్ ఇస్త్రీ చేసి బట్టలు దొరికి అధికారి దగ్గర పోవాలా. అరే ఈయనకి ఇంగ్లీష్ వస్తుందేమో అని 2-3 ముక్కలు మాట్లాడితే ఆడు కూడా తప్పనిసరిగా పని చేస్తాడు. మనము పోయి చార్ అంటే ఈయన ఏలగొట్టడు అంటాడు. మనం అన్ని ఎల్లగొట్టుడు కాదు, అరే నువ్వు పని చేయకపోతే నిన్ను ఎల్లగొడతానని చెప్పాలా. నిన్న మొన్న అక్కడ మన మహబూబాద్లో ఆది పోరగాళ్ళు దంతే ఒక ఎంఆర్ఓను తుక్కు దంచినారు. ఆ విధంగా నేర్చుకోవాలి. కానీ ఇట్లా భయపడితే మాత్రం మిమ్మల్ని ఏం మనది ఏం ఉండదు. మనం ఏ మామూలు మనం వెతుకోవాల్సింది మనం వేరే దేశానికి పోవడానికి. కాబట్టి ఎట్టి పరిస్థితుల్లో కూడా చదువులో ఇప్పుడు చదువుకుంటేనే సీనన్నట్టుగా తప్పనిసరిగా మనం చదువుకు అన్నిటికంటే మొదలు ఇంపార్టెంట్ చేయాలని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. కాబట్టి ఇంకో విషయము, నరేంద్ర మోదీ గారు ఏదైతే ఈ దేశాన్ని బాగు చేయడానికి, ఈ దేశం ప్రజలు ఎవరైతే బీద ప్రజలు ఉన్నారో వాళ్ళందరినీ బాగు చేయడానికి మరి ఆ ప్రధానమంత్రి ఆవాస్ యోజన కింద మరి ఈ ఒక్క సంవత్సరంలోనే దేశంలో 1,95,000 ఇళ్ళు ప్రకటించడం జరిగింది. అంటే ఈ విధంగా 2022 వరకు భారతదేశంలో ఏదైతే నిరుపేద ఉంటాడో ఆ నిరుపేదకు ఎవరికి కూడా ఇల్లు లేకుండా చేస్తానని మాట చెప్పడం జరిగింది. కాబట్టి తప్పనిసరిగా ఈ 2022లో ఈ పెంకుటిల్లు ఏ గ్రామంలో కనబడాయని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతున్నది. అదేవిధంగా యువకులకు నేను ఒకటే విజ్ఞప్తి చేస్తున్నాను, ఏదైతే యువకులందరినీ కూడా ఒక టీచర్ నౌకరే మనలందరూ అడుగుతారు. టీచర్ నౌకరు ఎందుకు అడగాల? మనం కరెంటు కూడా ఇది చేసుకోవాలా, దాంతోపాటు మోటార్లు కూడా చేసుకోవాలా, టీవీలు చేయాలా, తయారు చేసేది నేర్చుకోవాలా, ఇవాళ వీడియోలు నేర్చుకోవాలా, అదేవిధంగా మైక్ సెట్లు తయారు చేసేది ఇట్లా ఖరాబ్ అయినా నేర్చుకోవాలా.
కానీ మనం ఒకటే, మనకు టీచర్ అంటే టీచర్, అరే టీచర్ కాదు, అనేక రకాలుగా ఉన్నాయి. కాబట్టి ఇవాళ నరేంద్ర మోదీ గారు భారతదేశంలో సంవత్సరానికి 1 కోటి మందిని ఏదైతే స్కిల్ డెవలప్మెంట్లు డెవలప్ చేసి వాళ్ళకు ఉద్యోగాలు వచ్చే విధంగా కూడా వాళ్ళను ప్రతి సంవత్సరానికి 1 కోటి మందికి ఉద్యోగాలు వచ్చే విధంగా ప్రకటించడం జరిగింది. కాబట్టి మీరందరూ కూడా మీ ఇంటికాడ వచ్చి ఎవరు చదువుకోరు, ఎక్కడ ఉంటే అక్కడ పోయి చదువుకోవాలి. కానీ లేదు నేను పటేల్ కొడుకును నా దగ్గర నేను రావాలంటే అది కాలం పోయింది, ఈ కాలం మారింది. కాబట్టి మనం కూడా మారి అక్కడ మార్పు మనలో రావాలా. కాబట్టి ఆ విధంగా చేసుకోవాల బాధ్యత ఉన్నది. కాబట్టి రోడ్స్ అనేటివి కూడా తప్పనిసరిగా ఇవాళ ఆదివాసీ గ్రామాలలో అనేక గ్రామాలలో రోడ్లు లేవు. కాబట్టి ఎట్టి పరిస్థితిలో ఎల్లుండి మరి ఏదైతే మంత్రి నితిన్ గడ్కరీ ఉన్నారో ఎల్లుండి ఆదిలాబాద్ పరిస్థితి ఎక్కడ రోడ్లు లేవో ఆ రోడ్లన్నీ కూడా మీరు ఖచ్చితంగా పట్టుకొని రావాలా, వాటిని అన్నింటినీ కూడా శాంక్షన్ చేయడానికి ప్రయత్నం చేస్తానని చెప్పడం జరిగింది. కాబట్టి తప్పనిసరిగా అన్ని గ్రామాలలో కూడా మనకు 5వ షెడ్యూల్ ప్రకారము అన్ని గ్రామాలలో కూడా డాంబర్ రోడ్ పడితేనే మన గ్రామాలు బాగుపడతాయి. కాబట్టి తప్పనిసరిగా చేయడానికి ముందుకు వస్తారు. అదేవిధంగా మనం ఇప్పుడు ఇక్కడ నుంచి మనం ఏదైనా అయితే అంబులెన్సు కావాలంటే చాలామందికి ఎక్కడ కూడా ఆ 108 డీజిల్ ఉంటే డ్రైవర్ ఉంటే డీజిల్ ఉండదు. కాబట్టి ఆ విధంగా కాకుండా నేను ఎంపీగా నా ఏదైతే నిధులు ఉన్నాయో అందులో ఏదైతే తప్పనిసరిగా ఇప్పుడు ఊట్నూరు ఉన్నది, అదేవిధంగా ఆసిఫాబాద్ ఉన్నది, అదేవిధంగా మన ఆదిలాబాద్ ఉన్నది, అదేవిధంగా ఇప్పుడు బోత్ ఉన్నది. అలాంటి కొన్ని ఏదైతే పెద్ద పట్టణాలు ఉన్నాయో అక్కడ ఎంపీ నిధుల నుంచి తప్పనిసరిగా అంబులెన్స్ పెట్టడం జరుగుతుందని కూడా సందర్భంగా తెలియజేయడం జరిగింది. ఏది ఏమైనా ఈ తెలంగాణలో ఆదిలాబాద్ జిల్లాను నేను అందరు ఎమ్మెల్యేలు టీఆర్ఎస్ ఎమ్మెల్యేలు ఉన్నా అందరితోటి మాట్లాడి కేంద్రం నుంచి ఏమి నిధులు కావాలో ఆ నిధులన్నీ కూడా తప్పనిసరిగా తెచ్చి నేను శాంక్షన్ చేపిస్తానని కూడా చెప్పడం జరిగింది. కాబట్టి వాళ్ళందరూ కూడా కోఆపరేషన్ చేయడం జరుగుతుంది. తప్పనిసరిగా త్వరలోనే కేసీఆర్ను కూడా కలుస్తా. ఈ సంగతి ఏందో మరి చెప్పమని, పంచాయతీ దెబ్బతావా లేకుంటే ఇట్లా మాకు ఇట్లనే కొనసాగమంటావా? తప్పనిసరిగా కలిసి ఇది చేయమని అడుగుడే. ఎందుకంటే అప్పుడంటే ఎక్స్-ఎమ్మెల్యే కాబట్టి రాలేదు. ఇప్పుడు ఎంపీ సారు ఎమ్మెల్యే సార్ కూడా ఎమ్మెల్యే అయ్యాడు. ఇద్దరం పోతామంటే అది వాని పంచాయతీ ఏందో తెగుతుంది తప్పనిసరిగా. కాబట్టి పంచాయతీ తెంపేదాకా ఇడిసబెట్టేది లేదు. ఖచ్చితంగా మీరందరూ కూడా ఈ కుటుంబాన్ని ఆదుకోవాల్సిన బాధ్యత మాది ఉన్నది. కాబట్టి తప్పనిసరిగా మరొక్కసారి ఆదివాసీ సోదరులకు ఇవాళ శ్రీరామ్ శంభు ఏదైతే పోరాటానికి దారి చూపెట్టిండు కాబట్టి ఆయన మొదటి వర్ధంతి సందర్భంగా మీకు ఒకటే నేను విజ్ఞప్తి చేసి చెప్తున్నాను. ఏంటంటే వచ్చే డిసెంబర్ 9న మనం జంతర్ మంతర్ ఢిల్లీలో భారీ సంఖ్యలో మనం ధర్నా కూర్చోబెడుతున్నాం. ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ తరపున. కాబట్టి అందరు కూడా తయారు ఉండాలా. గవర్నమెంట్ మనదే ఉన్నది. ఏదన్నా ట్రైన్ ఎక్కి మనం పోవచ్చు, దానిలో ఏ పైసలు పెట్టు లేదు, ఏం లేదు, ఎక్కడ పోవాలో రావాలంతే. కాబట్టి అట్లా నేను రైల్వే మంత్రిని కూడా మాట్లాడతా. ఒక అవసరం అనుకుంటే 2-3 ట్రైన్లు పెట్టుకొని ఖచ్చితంగా ఆ సభకు తప్పనిసరిగా సక్కు సార్ ఉంటాడు, నేను